ไผว่าเมืองอีสานฮ้าง สิจูงแขนมันไปเบิ่ง กกอ้อยยังซวยรวย กกกล้วยยังใส่ลาย มันสิฮ้างบ่อนจั่งใด มรดกทางวัฒนธรรมอันล้ำค่า ที่เราชาวอีสานควรช่วยกันอนุรักษ์และสืบสานบนสายธารแห่งความเป็นไทยไปชั่วนิรันดร์